أشرف المرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، މިއަދަކީ ހިޖުރީ 1446 ވަނަ އަހަރުގެ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަސް. މި އުފާވެރި އަދި މާތް މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ތަހްނިޔާއާ މުބާރަކްބާދީ ދަންނަވަން. އަދި މުޅި އިސްލާމީ އުއްމަތުގެ އެންމެން ވެސް މި ތަހްނިޔާއާ މުބާރަކްބާދީގަ އަޅުގަނޑު ޝާމިލް ކުރަން. އާދެ، މިއަދު އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުންވަނީ މި މައްސަރާ ބެހޭ ގޮތުން. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަސް. ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ވަރަށް ޚާއްޞަ މަހެއް. އެ މަހުގެ ނަން ފިޔަވާ އެހެން އެއްވެސް މަހެއްގެ ނަމެއް ކީރިތި ޤުރުއާނުގަ އައިސްފައެއް ނުވޭ. ހަމަ އެހެންމެ ރަމަޟާން މަހުގެ މާތްކަން ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރަމަޟާން މަހަކީ އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި މަހެއް. އެއީ މީސްތަކުންނަށް ހިދާޔަތެއް ގޮތުގައި، އަދި ޙައްޤާ ބާޠިލް ވަކިކުރަނިވި ހެކިތަކެއް ގޮތުގައި. އެހެންވީމަ، ރަމަޟާން މަހުގެ މާތްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރީތިކޮށް މި އާޔަތުން ސިފަވެގެންދޭ. ހަމަ އެހެންމެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުތަކުން ވެސް އެކަން އެނގޭ. ޝަޢުބާން މަހުގެ އެންމެ ފަހު ދުވަހު އަޞްޙާބު ބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިކަމަށް ވަނީ، ތިޔަބައިމީހުންނަށް ވަރަށް މާތް ބަރަކާތްތެރި މައްސަރެއް ބައްދަލުކޮށްފި. އެ މައްސަރުގެ ހިޔާވަހިކަން ތިޔަބައިމީހުންނަށް ލިބިއްޖެ. އެ މައްސަރުގެ ރޭތަކުގެ ތެރެއިން އެއްރެއަކީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ރެއެކޭ. ހަމަ އެހެންމެ އެ މައްސަރުގެ ދުވަސްތަކުގަ ރޯދަ ހިފުމަކީ ފަރުޟެއްކަމުގަ މާތް ﷲ ލައްވާފައިވޭ. އަދި އެ މަހުގެ ރޭތަކުގަ ޤިޔާމް ކުރުމަކީ ފަރުޟު ކަމެއް ނޫން، ސުންނަތް ކަމެއްކަމުގަ މާތް ﷲ ލައްވާފައިވޭ. މީ އެހެން އެއްވެސް މަހެއްގަ އޮންނަ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ޚާއްޞަކަން މިކަމުން ވަރަށް ރަނގަޅަށް ދޭހަވެގެންދޭ. ވީމަ، އަޅުގަނޑުމެން އެންމެން ވެސް މުސްލިމު ޖެހޭނީ ބަރަކާތްތެރި ރަމަޟާން މަހަށް، އެ މަހަށް ދޭންޖެހޭ ޤަދަރާ ޢިއްޒަތާ ޝަރަފް ދިނުން. އަދި އެ މަހުގެ ދުވާލުގެ ވަގުތަކަށް ރޯދައަށް ތިބެން ޖެހޭނެ. ރޭގަނޑު ޤިޔާމް އާދެ އެއީ ތަރާވީޙް ނަމާދު ކުރުން، އެކަމަށްވެސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭނެ. ހަމަ އެހެންމެ އެ މަހުގެ ހުރިހާ ވަގުތެއްގަވެސް ހެޔޮކަންތައް ކުރުމަށާ ނުބައިކަންތަކުން އެއްކިބާވުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ޖެހޭ. އެހެންވީމަ މި ވާހަކަ މިއަދު ދަންނަވާލާފަ، އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާނގަ އަދި ބައެއް އެހެން ވާހަކަތައް ދަންނަވާލަން، ގަސްތުކުރާ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.